여기 상단같이 움직이게 되면 이 동영상처럼 움직여지지는 않아요. 즉, 보초를 만들고 환자가 이 해박 그 시스템처럼 보초를 만들어서 세팅을 시켜줬는데 환자가 근육에 의해서 이렇게 운동을 해요. 그럼 어때요? 다 깨져버려. 만약에 그 재질이 강해가지고 깨지지 않았다라고 하게 되면 다른 근육적인 문제가 생겨져요. 당연하죠. 안 그래요? 그 외에 여러 가지 직업군 또는 여러 가지 근육적인 문제, 기타 등등을 하는 문제에 따라서 본격적으로 전신과 교합이 연결되는 거예요. 생각을 해보실 것이 이번 구강에다가 이런 장치를 딱 했어요. 이런 장치뿐만 아니라 코골이 장치, 기타 등등 다 했어요. 어쨌거나 뭐 무슨 장치, 스프린트 장치 다 했어요. 다 했는데 이게 방금 전에 말씀드렸듯이 이런 시스템으로 해가지고 움직인다면 말이 안 맞잖아요. 앞뒤말이. 그죠? 네, 앞뒤말이 안 맞잖아요. 거북이 목인 사람이 목이 펴졌다. 그 말은 무슨 말이에요? 콘다이로 위치가 바뀌었다는 말이잖아요. 응? 무엇으로? 교합 안정장치를 통해서. 교합 안정장치. 이런 스프링 장치. 그죠? 그렇잖아요. 콘다이로 위치가 안 변했는데 어떻게 거북이 목이 펴져요? 그러면 이런 이야기를 할 거예요. 나는 펴지던데 조정을 했으니까 펴지죠. 조정을 했으니까. 무엇을 어딘가를 다 뜯어 고쳤다라는 거잖아요. 그럼 그 데미지는, 그 시간은 그냥 하늘에서 쏟아지나요? 그 환자만 볼 겁니까? 그 환자 거 보철만 할 겁니까? 어떻게 먹고 살아요? 말이 안 되는 말을 자꾸. 앞뒤말이 안 맞잖아요. 앞뒤말이. 자, 그러면 요 파일로 한 번만 다시 해석을 한번 해보죠. 지금 턱관절에서는 아주 중요한 파일들인데, 후방을 교합 지점으로 잡아줬냐, 전방을 교합 지점으로 잡아줬냐에 따라서 과드의 힘의 방이 바뀌는 거예요. 이 과드. 즉, 콘다일이 로테이션 한다는 말이에요. 이렇게. 즉, 전방에다가 높게 만들어줬다. 라고 하게 되게 되면 그 높은 거에 의해서 콘다일이 위로 올라가 버리는 거예요. 잘 이해가 안 가실지 모르겠는데, 즉, 교합력을 전방에다가 많이 줬다. 무엇으로? 스프린트로. 즉, 높게 만들어졌다는 거예요. 높게. 응? 높게 만들어주게 되면 어떻게 돼요? 당연히 내려가겠죠. 그러면 어떻게 돼요? 콘다일 쪽을 보시면 올라가게 되는 거예요. 후방을 높게 해주면 인체 속에 이 콘롤러 프로세스, 즉 근돌기나 콘다일에다가 높게 해줄 수는 없잖아요. 그러면 스프린트 장치를 통해 가지고 이 후방 부위를 높게 해주면 어떻게 돼요? 눌리니까 콘다일이 내려가잖아요. 잘 보이실지 모르겠다. 이 후방 부위를 높게 해주면 내려갈 거잖아요. 이게 전신 이야기 하는 거예요. 즉, 주느냐에 따라서 바뀐다라는 거예요. 콘다일 위치가.
그러면 콘달 위치가 바뀐다는 것이 누린데, 자, 하나 더 말씀드리고 다른 쪽으로 해석을 해보죠. 우측을 높게 해줘서 힘력이 더 강하게 해줬다는 거예요. 여기를 꾹 누르게 되게 되면, 스프린트를 높게 만들어주면 어떻게 돼요? 우측 콘다일은 내려가겠죠. 이해가 안 되신다고요? 이해가 안 되시면 뭐 이렇게 된다는 말이에요. 너무 많이 했구나. 기울기가 이게 내려간다는 말이에요. 이쪽으로 힘을 많이 가했으니까. 오케이, 이해되죠? 그럼 당연히 올라가게 되는 거죠. 당연히. 이해가 되십니까? 반대로 힘을 반대로 이렇게 넣어주면 어떻게 돼요? 바뀌게 되는 거잖아요, 또. 이런 형식으로 바뀐다는 말이에요. 바뀌게 할 수 있는 장치가 구강 안정장치, 그게 스프린트라는 거예요. 스프린트. 어디에다가 교합력을 더 줄 거냐에 따라서 콘달 위치가 바뀐다는 말이에요. 콘달 위치가. 그럼 문제가 다른 거잖아요, 지금. 여기에서는 지금 턱관절 이야기를 할 때는 콘달이 어디에다가 힘을 더 주느냐에 따라서 콘달 위치가 다 바뀐다고 해놓고는 여기 와서는 안 바뀐다 이야기를 하는 거잖아요. 이론이 이건데, 응? 이론이 이거잖아요. 그럼 이거는 바뀌는 이야기가 아니잖아요. 앞뒤 말이 지금 다 오락가락 하는 거잖아요, 지금. 이거는 전부 다들 다 하시는 이야기잖아요. 조금만 공부를 해보신 분들은. 앞을 누르게 되면 당연히 들쳐지는 거고, 뒤를 누르게 되면 당연히 이렇게 되는 거고, 어떻게? 뒤를 누를 수 있게 하려고 그러면 교합이 높아야 되겠죠? 그러면 자꾸 대합치가 때리게 되니까 결국은 어떻게 돼요? 제껴지는 거잖아요. 응? 어떻게? 이걸 쓰고 있는 거잖아요. 그러면 이 항문은 어떻게 돼요? 항문은 지워져야 되는 거예요. 왜 지워지느냐? 모든 포커스가 회복 개념으로 해석을 해놨으니까. 이 회복 교합기를 살리기 위해서 다 시스템을 해놨으니까 이 항문들을 싹 지워줘야 되는 결과가 나와지는 거죠. 결과가. 응? 머리를 들었던, 정면을 봤던, 머리를 숙였던 콘다일을 기점으로 두게 되면 아무 움직임이 없을 거잖아요. 응? 근데 학문에서는 있다라고 이야기를 하고 있잖아요. 하물며 목도 바뀐다. 그 이야기를 하고 있는 거잖아요. 만들어주는 사람이 방금 전에 해부학 개념으로 해석을 해서 스프린트를 만들어준다면 어떤 일인가가 반드시 터지게 되는 거예요. 그거를 믿고 치과 원장님들은 구강에 세팅하게 되는 거죠. 그러면 그 환자는 그대로 방치해 두면 그 환자는 어떤 일이 터져요? 엄청난 일이 터집니다. 그래서 치과 기공사가 반드시 이 공부를 해야 되는 거예요. 응? 물론 자기 거래처 이야기도 되고 이런 개념을 알고 있으면 크라운, 포세린, 뭐 치르코니아, 뭐 캐드캠, 또 뭐 덴처 다 응용이 되는 거예요. 응? 리메이크를 최소치로 교환 문제에서 리메이크를 최소치로 할 수 있는 시스템이 구축되는 거죠. 지금 문제가 이렇게 나타나는 거잖아요. 지금 추잉 사이클, 우리가 밥을 먹고 있는 이 사이클하고는 반대로 가고 있는 거를.
하고 있는 거잖아요. 그렇죠? 여기 스컬로만 보시면 이렇게 되는 것을 측방 운동을 하게 되면 이렇게 가잖아요. 전방 운동을 하게 되잖아요. 전방 운동. 그렇죠? 해서 전방으로 밥을 씹었다가 다시 돌아가는 운동을 한다라고 지금 우리 치과 기공사 지식을 다 하는 사람은 아니겠지만 지식을 모르면 그렇게 해석을 해서 보초를 만들어주고 개념이 만들어져 버리는 거예요. 그럼 당연히 리메이크가 오죠. 구강에 가니까 부딪히고 깨지고, 물론 환자에 따라서 여러 가지 상황은 다르겠지만은 기본적인 개념이 틀려버리는 거죠. 늘이 완전히 바뀌어버리는 거죠. 늘이. 그러면 지금 현재 원장님들이 전신교합이다, 전신과 교합은 하나다라고 해가지고 치학에서 가르치는데 늘은 완전히 바뀌어버리는 이야기가 되는 거죠. 지금 왜 강조를 하냐면 그만큼 중요하니까요. 그러면 원장님만 밤새도록 이렇게 교합 공부를 하면 뭐합니까? 그 짝꿍이라고 하는 치과 기공사가 이 지식을 모르고 이 개념으로 보초를 만들어주고 있으면 원장님들 장사에 심히 누를 엄청나게 끼치게 되는 결과가 나와져 버리는 거예요. 물론 치과 기공소 소장님한테도 치명타를 때리게 되겠죠. 본인이 그렇게 작업을 했잖아요. 근데 본인은 이렇게 저작을 하고 있는 거잖아요. 집에 가서는 본인은 이렇게 밥을 먹고 있는데 환자는 반대로 먹고 있다라는 사실로 보초를 만들고 있는 거잖아요. 당연히 스트레스가 나타나죠. 기본 개념부터가 틀리잖아요. 왜 이 이야기를 계속 강조를 하냐면 입을 열어야 되잖아요. 입을 열어야 되잖아요. 입을 열어서 콘다이 위치를 바꾸게 되는 것이 스프린트 논리거든요. 기본적으로. 그러면 이 입을 열 때 이제 얼만큼의 양을 열 거냐. 그러면 즉 요 개념과 이 개념의 차이는 교합적으로 어떻게 차이가 나갔니 그러느냐라고 반문이 들어갈 거예요. 당연히 들어가야 되는 거예요. 당연히. 이 그림을 유심히 관찰을 해서 보시면 후방 치아가 어떻게 됐습니까? 후방이요. 후방 부위를 보세요. 후방 부위를. 요 구치가 어디 있는지. 구치가 어디 있는지. 예? 놀라운 이야기가 터지게 돼요. 그 내용이 여기 책에 쭉 나오는데요. 34페이지? 네, 36페이지 정도 될 것 같은데요. 36페이지 한번 들어가 보겠죠. 36페이지. 쭉 돼 있죠. 36페이지가 좀 내려가야 되는. 예. 보시면 그냥 단순하게 그냥 뭐다 이렇게 생각하는 게 아니라 이렇게 열리고 완전히 다 다르게 열리잖아요. 지금요. 이때 여기 자세하게 보시면 이때 요거 이 구치부 그 다음에 전치부 이계량과 높이 이렇게 다 바뀐다는 거예요. 다.
이거 보세요. 다 바뀌어버리잖아요. 방금 전 같이. 그 이야기를 하는 거예요, 지금. 뭐, 다른, 뭐, 이거는 뭐, 나중에 차후 이야기를 또 하겠습니다. 이때 콘다이를 기준으로 놓고 개폐를 했을 때의 전치부에서 전치부까지 열리는 양, 후방 구치에서 구치와 구치 간의 열리는 양과 하악골이 입을 열었을 때 전내 하방으로 떨어졌을 때 전치가 열리는 양, 그 다음에 구치가 열리는 양이 서로 다 다르게 나온다는 말이에요. 즉, 해박 개념으로 해가지고 콘다이를 가지고 입을 열었을 때는 이 전치 부위가 많이 열리고, 이 전치 부위가 요 부위가 많이 열리고, 구치 부위는 적게 열린다는 거예요. 적게. 그러면 이 전치 부위와 구치 부위의 비율이 다르다는 거예요. 구강과 실제 개폐 운동을 했을 때, 실제 살아있는 사람의 개폐 운동량과 양의 전치와 구치 비율과 해부학의 개구리를 했을 때 전치 비율이 전치와 구치의 비율이 다르다는 거예요. 그 다른 거에 의해서 이제 원장님들이 또는 리메이크가 받게 되는 거죠. 그것을 알고 컨트롤을 해야지 완벽한 또 온전한 스프린트 장치가 되는 거예요. 지금은 현재 스프린트 보시면 기공사는 회복 개념으로 만들어주고 그 스프린트가 치과에 가게 되게 되면 전신교합이다라는 것을 타이틀을 유지하기 위해서 원장님들은 전치를 깎던 구치를 깎던 요 이야기가 형성이 되는 거예요. 또는 반대편 요 부위를 요것을 컨트롤하기 위해서 뭐 안면 비대칭이다 기타 등등 하기 위해서 무엇을 하냐? 옆을 깎고 우측을 깎고 또는 좌측을 깎고 이렇게 컨트롤이 되는 거예요. 이해가 되시겠죠? 다음에는 좀 더 좋은 내용으로 영상을 또 하겠습니다. Nice shooting, Tex.